습한 장마철만 되면 기침이 잦아지고 목이 칼칼하신가요? 덥고 습해서 걸리는 여름 감기려니 하고 넘기셨다면 지금 당장 집안을 확인해 보셔야 합니다. 그 정체는 바로 실내 곰팡이일 수 있습니다. 곰팡이가 번식하며 공기 중에 퍼뜨리는 포자는 우리 호흡기로 들어와 기관지염, 천식, 알레르기, 비염 등 각종 호흡기 질환을 유발하고 폐 건강을 심각하게 위협합니다. 특히 면역력이 약한 중장년층에게는 더욱 치명적입니다. 욕실 타일 사이 벽지 뒤, 에어컨 필터 등 습하고 어두운 곳을 지금 바로 점검해보세요. 제습기를 사용해 실내 습도를 50% 이하로 유지하고 하루 2번 짧게라도 환기하는 것이 필수입니다. 구독과 좋아요를 눌러 눈에 보이지 않는 건강 위협으로부터 우리 가족을 지켜주세요.